灣區半月灣，5歲男童被山獅咬傷。據當地警方表示，星期二晚將近7點嘅時候，5歲男童 Jack 喺自家開設嘅農場附近散步，不幸被一隻山獅幼仔咬傷。Jack 身上多處受傷，被送往醫院接受治療，目前正在康復。佢嘅屋企人喺 GoFundMe 網站開設咗眾籌項目，善款會全部用於支付醫療費用。喺通常情況下，山獅好少攻擊人。根據加州魚類及野生生物局記錄，喺過去嘅100幾年之中，加州約有20起山獅襲擊人事件。調查人員計劃喺 Jack 嘅衣物同埋傷口上邊採集 DNA， 然後尋找襲擊佢嘅山獅幼仔。如果最終揾到目標，會將其捕獲並移出野外環境。天下衛視記者編輯報道。